자, 야구가 있는 점심 브런치 안녕하세요. 저는 오늘도 임시 진행을 맡은 장은상 기자입니다. 제 옆에는 오늘도 안치홍 위원님 나오셨습니다. 안녕하세요. 반갑습니다. 임시라고 하지 마세요. 어떻게 될지 몰라. 오늘이 드디어 마지막입니다. 아 몰라. 드디어 오늘 끝으로 여러분 도상현 기자 목요일날 돌아옵니다. 좀만 기다려주십시오, 여러분. 상이 벌써 와? 와야죠. 좀 더 가지 좀 나가서 좀 바깥에서 네. 좀 이거 하는 걸 봐야 좀 자기도 이제 좀 세상이 얼마나 무서운지도 좀 배우고. 또 위기 의식도 좀 느끼면서 좀 이게 그렇게 되는 거지 이거 얼마 되지도 않아서 나왔어 이거. 근데 딱 휴가라는 게 참 요 정도 기간 다녀오면 딱 맛있게 쉬는 것 같아요. 너무 쉬어도 좀 그렇잖아요. 너무. 네. 휴가 좋죠. 휴가 잘 써야 됩니다. 맞아요. 휴가 잘 써야 됩니다. 불러줄 때가 아까도 그럼. 말씀하셨지만 위원님 살짝 네, 여러분 음. 제일 좋은 겁니다. 맞아요. 진짜. 네. 진짜로 진짜 찾아줄 때 불러줄 때 그래도 아직까지 내가 어디가 먹히는구나. 먹히는구나. 끝발이 좀 있구나. 그래, 네. 그래서 찾아줄 때 감사합니다 하고 이제 가야 되지. 그래도 우리 저 이창수 차장이 많이 저거 유연해졌어. 아까도 보면은 이제 뭐 그런 일 있으면 미리 얘기해라. 그래서 또 이렇게 좀 조율해가지고 스케줄도 좀 이렇게 맞춰주고. 좋네요. 왜냐 이제 내가 인기가 많으니까 붙잡아야 되는데 함부로 못하는 거야 이제 나한테. 이 사람이 원래 또 유명해지면 뭘 해도 이것들 진짜 이거 도상현, 김용철, 이창규, 이거 박종현 4명 진짜 한번 잡아야 되는데 한번 이것들 진짜. 여러분 위원님은 제작진과 아주 원만한 관계를 유지하고 계십니다. 예. 이것들 내가 지금 실명을 거론을 했는데 이것들 하여튼 한번 잡겠습니다 내가. 오케이 넘어갑시다. 스웨이님 어서 오십시오. 안녕하세요. 올해는 우승가기지님 물 들어올 때 넣어줘야죠. 영원한 명언이죠. 저게 사실은 정말 진짜. 정말요. 네. 그다음에 저기 뭐야 상리님이 음량이 다른 채널에 비해 여전히 조금 적은 듯한데요. 여기 저희가 한번 조금 체크해 볼게요. 조금 한번 확인해 보고요. 계속해서 조금 음량이 작다 싶으면 한번 말씀해 주세요, 상리님. 그다음에 민영아님 안녕하세요, 안희원님 또 인사도 해주시고 반갑습니다. 안녕하세요. 네. 그다음에 저기 네이버도 저희 같이 지금 송출하고 있는데요. 서영님이 치디님 오랜만이에요. 고딩이었던 야구 팬이 벌써 대학생이 되어버렸네요.라고 해주시네요. 아 누군지 알죠? 아 우리는, 정말요? 우리 저기 정모 때도 나오셨고. 소영님 진짜 찐팬이시네. 네. 안지용 의원님. 네. 대학생이면 아직도 뭐 야구 볼 날이 한참 많으시네요. 뭐 한참인데 네. 근데 너무 빠지지 않았으면 좋겠어. 너무 빠지지 않았으면. 우리나라는 아주 푹 빠지시는 스타일들이어가지고 그러니까. 야구 팬분들이. 네. 스테이크 돈가스. 스테이크 돈가스 파스타님 위원님은 혹시 아카라카 아시나요? 뭐 아카라카 또 우리나라 또 명문사학의 대표적인 또 알았지. 네. 알았지. 랄랄라 시스분가 연세 선수. 또 위원님 같은 경우에 또 네. 정기전을 또 항상 열심히 준비하시는 또 네. 스타일이시니까 또 이걸 모르실 수가 없죠. 그럼요. 혹시 아카라카 아시나요? 하면 저희 동문이신가 혹시? 동문이시라 그러신가? 근데 또 워낙 또 유명하니까 아카라카 자체가. 혹시 위원님 혹시 딤섬은 몇 개 드세요? 어제 조인성 코치님 나오셔서 엄청난 먹방 보이시더라고요. 조코치님이 어디 뭐 채널에 나오셨나 보죠? 무슨 채널에 나왔지? 그러니까요. 저희는 아직 못 봤거든요. 그거 해가지고. 인성형하고는 중학교, 고등학교, 대학교 프로. 근데 프로 팀에서도 LG랑 SK까지 진짜 오랫동안 한솥밥을 먹었죠. 근데 저하고는 아마 시절에는 그 나이대가 좀 달라요. 네. 학번이 저보다 한참 밑에 있어가지고 같이는 못했는데 프로 입단해서는 룸메이트를 인성형 한 몇 년이냐 한 5년, 4년, 5년 정도 했고 SK 가서도 이제 그렇게 했으니까 같이 한솥밥을 많이 드셨으니까 뭐. 계속 둘이 먹어요. 계속 둘이서. 당나귀에 나오셨군요. 조인성 코치님이 저기 뭐야 그 채널 해가지고 그 방송 KBS 방송이죠. 제가 알기로는 저기 뭐야 그때 뭐야 농구단 얘기도 스포츠 구단 얘기가 많이 나오더라고요. 그래가지고. 나는 그 LG 세이커스 그거 했잖아요. 네. 현주혁 감독. 그거 어떻게 보여? 나는 개인적으로 스포츠는 자꾸 그렇게 알려야 된다고 맞아요. 봐요. 저도 그게 그러니까 좋다고 봐요. 네. 경기만 알려주는 게 아니죠. 경기 내용과 과정만 음. 우리가 보여주는 게 아니고 중계만 보여주는 게 아니고 어떻게 생활을 하는 건지 또 선수들이 어떻게 뭘 먹고 어떻게 훈련하고 감독과의 관계는 어떻고 막 이런 것들. 그런 건 잘 모르거든요. 사실 그러니까. 이면에 있는 팬분들께서. 그래서 그거는 나는 너무 재미있게 봤어요. 정말로.
남태현님 채팅 오늘 아주 아름답습니다. 월요일부터. 안치용님 잘생겼네요. 월요일 오전 이 시간에 외모에 대한 좋은 얘기 듣는 게 쉽지 않거든요. 아 그래요? 예. 왜냐면 다들 주말을 굉장히 잘 쉬다가 월요병이 발생하면서 출근을 하기 때문에 굉장히 외모 컨디션이 대부분 다 좋지 않아요. 나는 반대로 생각했어. 주말에 푹 쉬고 나오기 때문에 월요일만은 괜찮다. 아니죠. 월요병이 그 한순간에 오기 때문에. 하지만 예, 안희원님 오늘 굉장히 좋은 컨디션 유지하시고 있다는 점. 네. 좀 들어가요? 들어간다는 게 무슨? 저는 조금 뭐 잘 하지는 못하는 편입니다. 예, 그래? 뭐 즐겨 하나? 뭐 그냥 맥주 정도 마시는 건 좋아하고. 예. 근데 또 그 자리가 또 직업이 또 그걸 그렇죠. 또 피할 수 없는 맞아요. 또 그거라서 또. 저도 그래서 신입 기자일 때는 사실 참 그 정도로 뭐 엄청 억지로도 먹고 막 이랬었는데 결국에 나중에 몸이 안 따라가는 스타일이니까 안 되더라고요. 그래서. 저는 아예 그러니까요. 맞아. 아까도 그거 얘기 듣고서 좀 놀래더라고. 맞아. 나는 안 먹어. 사실 야구인 분들이 대부분 거의 다 잘 드시고 술도 잘 드시고 위원님도 사실 그러실 스타일일 줄 알았는데 아예 안 드신다고 그래가지고 좀 놀랐어요. 저는 그래가지고. 거의 안 먹어요. 거의 안 먹어. 술은 걔가 장 기자 사수 경호가 잘 먹지. 저의 예전 선배 지금 너무 이제 좋아. 다른 회사로 간 모 선배가 이제 또 성은 내가 얘기 안 할게요. 나랑 이제 친했던 선수 생활 때부터 해설위원 때까지 지금도 마찬가지로 좋은 친했던 인연 지금 경호, 유지하고 계신 분. 세영 그렇게 셋이 그 둘은 엄청 먹어. 그렇죠. 이 바닥에 또 잘 드시는 분들은 한도 끝도 없어요. 그러니까. 기자든 선수든 코치든 감독이든 좀 그렇습니다. 저희가 또 아이스 브레이킹 살짝 하고 넘어가야 되기 때문에 오늘 또 첫 번째 주자로 한번 가보겠습니다. 갑시다. 여러분. 네. 저희가 오늘 첫 번째로 준비한 내용은요. 이정우 선수인데요. 여러분 이정우 선수 주말 동안 굉장히 핫했습니다. 왜냐? 이정우 선수 1억 달러가 보인다. 진짜 근데 예전에는 요 얘기가 불과 한 달 전, 두 달 전까지만 해도 약간의 어떤 추측치였는데 점점 더 현실화 가능성이 조금씩 높아지는 것 같아요. 왜냐? MLB.com이요. 지난 11일에 2023년 죄송합니다, 여러분. 네. 월드 베이스볼 클래식 포지션별 최고의 선수를 발표했습니다. 이 중에서 외야수가 3명이 뽑혔는데요. 여러분 기뻐하십시오. 이정우 선수가 이 중에 한 명으로 당당하게 들어갔습니다. MLB.com은요. 이정우는 WBC에 출전하는 외야수 중 최고는 아닐지어도 가장 흥미로운 선수가 될 수 있다라고 말했습니다. 이정우는 2023 시즌 종료 후 메이저리그에 진출할 예정이며 WBC는 자신을 소개하는 국제 무대가 될 것이라고 소개했습니다. 이정우 선수와 같이 외야수 부문에 이름을 올린 이 스타들이요. 굉장합니다. 누구냐면 여러분들 다 잘 아시는 메이저리그 슈퍼스타인데 LA 에인절스의 마이크 트라웃 선수하고 LA 다저스의 무키 배츠 선수가 이정우 선수하고 같이 올라왔어요. 이 명단에. 그래서 여러분 저희가 그 선정된 선수가 누구 있냐면 포수는 뭐 리얼 무토, 1루수 프레디 프리먼, 2루수 호세 알투베, 3루수 매니 마차도, 유격수 젠더 보가츠, 지명타자 블라디미르 게레로 주니어. 우완 선발은 샌디 알칸타라가 뽑혔고요. 좌완 선발은 훌리오 유리아스, 불펜은 에드윈 디아즈, 투타 경업 선수로는 오타니 쇼헤이 선수가 뽑혔습니다. 이 이름값이 지금 거의 뭐 웬만한 다 합치면 웬만한 나라 예산이에요. 야, 네. 대단하네. 그래가지고 이정우 선수가 대단한 게 이 중에서 유일하게 메이저리그에서 뛰지 않는 선수입니다. 예. 일본 리그 선수들도 없네요. 약간 조금 그렇죠. 그 중에서도 없네. 이정우 선수가 뽑힌 거 진짜 대단하죠, 진짜. 이정우 선수와 향후 예상 행보는 여러분 다 아시다시피 이번 시즌 마치고 포스팅 시스템을 통해서 메이저리그에 진출하는데 에이전트가 스캇 보라스 이렇기 때문에 1억 달러 이상을 받을 수 있다는 전망도 좀 나오고 있기는 하거든요. 요번에 MLB.com에서 이정우 선수를 외야수 부분에 넣은 거 이거 좀 어떻게 보시나요? 이거는 근데 뭐 이거는 뭐 솔직한 얘기로 뭐 맘대로 뭐 한 것 같은 느낌도 있어요. 나는 근데 이정우 선수를 당연히 응원하는 거는 그렇죠. 맞는데 일단 그 지금으로 봤을 때는 그동안의 업적 그리고 앞으로 향후 기대되는 그런 뭐 기대치 이런 것들을 감안을 해가지고 이제 이렇게 명단이 추려진 것 같은데 근데 일단은 뭐 어쨌든 이정우 선수가 여기에 이름을 올렸다는 것 자체가 왜냐면 아무리 여기가 솔직히 보면 약간 안배의 개념이 있거든요. 왜냐면 일본 선수가 지금 거의 없는데 아까 위원님이 말씀하신 대로 어쨌든 오타니 쇼헤이가 한 명 들어갔잖아요. 그러니까 약간의 안배를 위해서 이정우 선수가 그래도 좀 들어간 아무리 그렇다 치더라도 어느 정도 기량이 있어야 이게 명분이 쓰는데 그렇지. 거기에서라도 들어갔다는 건 굉장히 그래도 의미가 있지 않을까. 그 뭐 이제
보라스가 에이전트인 것도 어떤 그 그쵸. 뭐 홍보나 이런 것도 그쵸, 그쵸. 굉장히 잘하는 네, 또 네, 맞아요. 그런 네. 사람이니까 네. 뭐 그런 것도 좀 영향이 네, 좀 네. 있지 않았을까. 그래 지금 저는 이게 중요하다고 보지는 않습니다. 앞으로 이제 약 지금 2월 달이니까 한 8, 9개월 후에 이제 미국에서 진짜 계약 소식이 어떻게 들릴지 저는 이제 그게 너무 궁금해요. 진짜 내년 이맘때쯤 도대체 무슨 유니폼을 들고서 사진을 찍고 나서 그게 보도가 돼 있을까? 네. 저는 그게 너무 궁금하거든요, 진짜. 저 어디서 그 스프링 트레이닝을 할지는 모르겠지만 그때는 저도 진짜 가서 리 유니폼을 좋죠. 딱, 비싸. 비싸더라고요. 나 저번에 유현진 거 사는데도 199불이었어. 뭐 하니까 200불 넘던데. 그 팁 뭐 이런 것까지 맞아. 하니까. 팁을 또 좀 미국은 꺼내야 되니까. 그게 너무 불편해. 이것들은 왜 자꾸 199불이라 그래서 맞아요. 샀더니만 뭐 맞아요, 200 맞아요. 뭐 10몇 불로 막 되고. 여러분 그 상리님이 말씀하신 게 위원님이랑 말씀하신 거랑 좀 괴가 비슷한 것 같아요. 정우 선수 많이 좋아하는데 기대치를 너무 높이는 게 아닌가 걱정은 되네요. 그러면 제가 올해는 우승가기지님도 올 1년 이정우 선수의 기록이 기대가 됩니다. 이정우 선수 부담감 가져서 부진해지진 않겠죠? 사실 보도가 굉장히 많이 나오고 있고 현지에서도 기대를 갖는 보도가 쭉 나오거든요. 왜냐면 1년을 아직 야구 올 시즌을 하지 않은 상태인데 이 정도 얘기가 나온다는 거 좀 부담은 되지 않을까 싶긴 하거든요. 스테이크 돈가스 파스타님이 밑에 보면 애리조나 유니폼이라고 딱 썼는데 애리조나가 좀 적극적으로 이정우 선수한테 그렇게 좀 보여지는 게 좀 있잖아요. 그렇죠. 지금 현장에 많이 온다 그러더라고요, 네. 스카우트들이. 예. 뭐 구장도 이렇게 맞아요, 투어도 맞아요, 하고 맞아요. 그리고 많은 지원을 뭐 또 저 키움한테 했다고 하는데 네. 어느 구단인지 나는 모르겠지만 그것도 애리조나도 어느 정도가 있지 않을까. 맞아요. 지금 실제로 그 키움이 캠프를 쓰고 있는 그 스코치데일 그쪽 스타디움이 애리조나의 어떤 좀 얘기가 있어가지고 좀 쓰는 걸로 제가 알고 있거든요. 예. 왜냐하면 또 애리조나 여러모로 관심이 많은 게 이정우 선수도 있고 또 안우진 선수도 있고 하니까 좀 거기 와가지고 좀 여러 명 선수 좀 보고 하려고 하더라고요. 그래서 저기 뭐야. 루카시스님이 기자님, 치디님이 보시기에는 정우 선수 어느 팀이 가장 잘 어울릴까요? 미국 프로테이즘 중에서. 차라리 이거는 차라리 도상현이 얘가 그죠, 이제 MLB 맞아요. 전문가 전문가니까. 잘 아는데 네네. 어디가 뭐 약한지는 모르겠는데 그래도 빅마켓 팀이 붙어야 맞아요. 몸값이 오르겠죠. 맞아요. 뭐 다저스도 그렇고 뭐 아니면은 뉴욕 양키즈도 마찬가지고 뭐 우리가 흔히 알 수 있는 맞아요. 저는 개인적으로는 샌프란시스코가 좀 좋아 보이는 게 외야가 거기가 그렇게 막 스테디하게 나오는 선수가 지금 그렇게 많지는 않거든요. 그다음에 또 이 환경이란 게 사실 중요하잖아요. 그렇죠. 미국 진출하면. 중요하지. 네. 김하성 선수도 샌디에고 갈 때 그런 요건은 사실 굉장히 많이 체크했다 하더라고요. 샌디에고 동네가 좋잖아. 거기. 그렇게 좋다며. 엄청 좋대요, 여러분. 샌디에고가. 살기가 그렇게 좋다. 네. 거기가. 우리가 웬만큼 많은 캘리포니아 대도시 중에서도 샌디에고가 진짜 좋다고 하더라고요. 거기가. 네. 돈 있는 분들도 많이 살고. 근데 이정우 선수가 사실 1억 달러 얘기가 많이 나오긴 하는데 1억 달러면 우리나라 돈으로 이제 한 환율 때문에 한 1,100억, 1,000 뭐 요 정도 되는 거거든요. 근데 요 같이 외야에 들어간 선수들이 거의 둘이 합쳐서 한 9천억 정도 돼요. 총 계약 금액이 9천억 원. 그러니까 요 외야 3명이면 한 1조 정도 되면은 최고의 시나리오죠. 진짜. 우리들 입장에서는. 예. 대박이다. 그러니까요. 진짜. 근데 이정호 선수가 지금 뭐 여러분 다 아시겠지만 타격폼도 뭐 수정하고 하면서 메이저리그에서 어쨌든 좋은 성적을 내려고 하는 거잖아요. 그렇죠. 근데 그 타격폼을 혹시 위원님 좀 보셨을까요? 네, 봤어요. 네, 그 네. 언론을 통해서도 네. 이제 보기는 했는데 근데 나는 개인적으로 안 바꿨으면 하는, 안 바꿨으면 하는 그 뭐 여러 가지 이유가 있겠지만 일단 그 정도의 정점을 찍은 선수가 굳이 변화를 줘야 되냐? 충분히 자기가 그만한 업적을 올렸기 때문에 그 자신감을 가지고 붙어볼 수 있었으면 하는데 또 뭐 이정우 선수의 생각은 그거겠죠. 여기는 이제 리그 자체가 다르기 때문에 그죠. 거기에 적응을 하려면 또 주위에 뭐 절친인 김하성 선배의 조언이 맞아요. 어떻게 보면은 네. 이정우 선수가 타격 폼의 변화를 줄 수 있는 가장 중요한 그런 역할이 아닌가. 근데 저는 그냥 국내에서는 하여튼 뭐 바꿔서 제대로 되게 성공했던 선수를 많이 못 봐가지고 좀 불안한 점은 남아 있습니다. 저기 뭐야 상철 킴님이 지난번에 그 플로리다
그 SSG 캠프 아마 여쭤보셨던 분 아닐까 싶은데 마이애미에 살고 있는데 마이애미는 어림도 없겠죠. 모릅니다, 상처 얘기인데. 근데 진짜 지금 꽤 생각보다 그 물밑에서 스카우트들 얘기도 그렇고 정보 교환도 많이 이루어지고 있고 뭐 보라스가 일단 지금 또 키를 쥐고 있기 때문에 어느 팀이든 다 가능성은 있다고 보거든요. 근데 맥콜러버님이 승장도 매년 조금씩 수정은 했어요라고 하시는데 이게 또 완전 최정상에 있는 레벨의 선수들은 다 그런 욕심이 있는 것 같아요. 딱 보면은. 삼성사랑님도 예, 이정우도 야구 욕심이 많다 보니 이상엽 두산 감독처럼 끊임없는 변화 시도하는 것 같네요라고 하시니까 사실 근데 진짜 위원님 다 선수 출신이시니까 제일 잘 아시겠지만 그 조금만 변화하는 것도 선수들한테 사실 큰 거잖아요. 그게 그렇죠. 좀. 예, 그러니까 그게 쉽지가 않으니까. 그게 이제 항상 그런 게 있어요. 어떤 예를 들어서 뭐 홈런을 뭐 한 15개를 쳤다. 그럼 이제 20홈런 욕심 나는 거죠. 맞아요. 그럼 이제 약간의 뭐 타격 폼에 뭐 변화를 주겠다. 뭐 이런 것도 있고 2할 한 9푼, 8푼 8리 이렇게 치면은 뭐 3할을 위해서 더 하겠다. 마음은 충분히 이해가 되고 선수로서는 당연히 그렇죠? 자기가 설정한 목표를 달성하기 위해서 그거는 굉장히 긍정적인 변화를 시도하는 겁니다. 맞아요. 근데 결과가 좋지 못해서 다시 제자리로 돌아오는 경우가 많을 뿐인 거지. 근데 그거를 이제 코칭 스텝이 잘 설득을 해야죠. 선수가 바꾸겠다고 하는데 코치가 무작정적으로 막을 수는 없어요. 근데 이제 코치들의 경험과 노하우를 이제 선수한테 잘 얘기를 하면서 근데 선수가 뭐 아주 강하게 나는 이거 무조건 바꿀 겁니다 이러면은 뭐 뒤에서 잘 될 수 있게끔 밀어주는 게 맞는 거고 그러지 않으면 지금을 유지할 수 있는 것도 좋은 방법이니까 이거는 선수와 코치가 또 풀어야 될 숙제라고 저는 그렇죠. 봅니다. 네. 예. 또 캐추이님들이 또 제3 그 본인이 아닌 사람이 시선으로 좀 보면서 도와주는 것도 엄청 큰 도움이 되잖아요. 그럼요. 네. 최근호님 말씀하시는 것도 거의 비슷할 것 같아요. 본인 스스로가 타격폼 수정은 괜찮다고 봅니다. 단 타격 코치가 타격폼 수정을 강요하는 것은 절대 반대고요. 정말 중요한 얘기입니다. 정말 중요한 얘기예요. 예전에는 강조했죠. 강요했고 제가 야구할 때만 해도 그랬죠. 야 이렇게 쳐. 그렇게 치지 마. 이렇게 쳐. 이렇게 했던 시대라면 지금은 코치가 그렇게 말도 못할 뿐더러 그렇게 하면 선수들이 빠져나가요. 빠져나가요. 강요 그렇게 사실 그게 그럼 좀 그렇죠. 아무래도 예, 요즘 그래서 보면은 그런 건 있어요. 젊은 코치들, 신임 코치들은 의욕이 넘쳐. 신임 감독도 마찬가지야. 의욕이 넘쳐. 운동 엄청 시켜. 엄청 해. 베테랑 감독 코치일수록 운동도 덜 하고 뒤에서 한 발 물러나서 지켜봐. 오히려 지켜봐. 네. 그게 차이점이 있어요. 근데 왜 저런 차이점이 있을까? 내가 1년 이렇게 지나면서 뭐 취재도 해보고 그렇게 해보니까 결국은 그 베테랑 감독 코치들도 내가 앞서 말했던 신임 감독 코치들처럼 경험이 있었던 거예요. 그렇게 했더니만 안 된 거야. 이거는 맞아. 나만 힘든 거야. 맞아. 물러나서 만약에 선수가 정말 내가 이게 너무 잘 안 되고 너무 부족하고 뭔가를 이 돌파구를 찾으려면 누군가의 도움이 필요해. 네네. 그럼 찾아온다는 거예요. 이러면 얘기가 이제 풀린다는 거예요. 어려우면. 베테랑 코치들이 나는 진짜 현장에 무조건 필요하다고 생각하는 사람 중에 그래서 한 명이에요. 저희가 위원님이 너무 좋은 말씀 해주시니까 저희 사라팡님이 유튜브 후원 5만 원을 해주셨어요. 저희가 지금 사라팡님이야. 사라팡님이 그때 오셨던 분 대구에서 아 선생님 유치원 선생님. 아 정말요? 두 분의 케미도 너무 좋습니다. 라이브는 자주 못 들어와도 다시 보기로 늘 보고 있어요. 브런치 화이팅입니다. 와 사라팡님 진짜 감사합니다. 진짜 제가 지금 들어보니까 오래된 팬이시라고 하시는 것 같은데. 아니 우리 이제 정모 때도 오셨고 그 아이들 가르친다고. 네. 교육자시구나. 내가 저 내일 아마 잘하면 대구 갈 수도 있어요. 와 사라팡님 또 대구에 뜨신답니다. 저희 안희원님께서. 뭐 유튜브 뭐 촬영 있어가지고 갈 수도 있어요. 사라팡님 정말 감사합니다. 저희 진짜 그래가지고 대구는 납작만두인데 먹고 싶다. 저번에 어떤 TV에 보니까 맛있긴 해. 튀김 김밥? 아 맞아요. 봤어요 저도. 누구지? 유재석이 나왔어요. 맞아. 나 진짜 그거 보고서 바로 갈 뻔했어 운전해서. 너무 맛있어 보여가지고. 저희가 진짜 재밌는 게
먹는 것도 나중에 한번 또 그때 채널 보니까 또 하시더라고요. 방송 뭐 드시고도 하시고 했던 형이? 것 같은데. 우리 예, 처음에는 예. 처음에 내가 강요를 좀 많이 했지. 어. 우리 팬들한테 보내달라. 여러분. 배고프다. 보내주세요. 왜 저희는 어. 저희 기자들도 먹겠습니다. 어. 잘 먹습니다, 여러분. 예, 보내주세요. 예, 예. 도상현은 확 먹어. 내가 그거는 상현 씨보다 잘 먹겠다. 걔는 먹는 진짜 거. 예, 예. 진짜 먹는 거 보면 예, 옆에서 예. 답답해가지고 먹는 건 제가 상현 씨보다 잘 먹을 것 같아. 근데 여러분 제가 재밌는 게 그 KBO가 아닌 이정우 선수 얘기하다가 저희가 끊겼는데 KBO가 아닌 다른 나라 투수들의 공도 공략할 수 있을까 결국 이게 관건이잖아요. 제가 이거 이정우 선수와 비시즌 좀 인터뷰하면서 말했었는데 여기 있는 투수들 중에 이정우 선수가 상대하고 싶어하는 투수가 있어요. 근데 여기 지금 우완 선발, 좌완 선발, 불펜, 투타 겸업 그 오타니 쇼헤이까지 있지 않습니까? 네. 이 중에서 좀 누구 같으세요? 위원님 보시기에. 오타니 아니겠어? 뭐 오타니 근데 좀 약간 너무 하니까. 네. 알칸타라? 맞아요. 네. 이정우 선수는 이 중에서 제가 그때 메이저리그 처음 도전하면서 얘기 나왔을 때 그래도 메이저리그 투수 중에 좀 누구 막 많이 알고 뭐 이렇게 한번 상대해보고 싶은 선수 있지 않냐 뭐 이랬었는데 그때 얘기로 알칸타라를 먼저 뽑더라고요. 네. 여러분 아시겠지만 알칸타라가 구속이 굉장히 빠른 선수입니다. 이 선수가 거의 메이저리그 제가 알기로 지난 시즌 평균 구속이 아마 1위일 거예요. 거의 뭐 던질 때 막 99마일 뭐 이렇게 던지는 선수. 이게 마이애미인가? 네. 와 그러면 진짜 구속이 진짜 150만 넘어도 어마무시하다고 그러는데 그치. 160이면 진짜 어마어마하거든요. 네, 이 선수는 기억을 하는 게 네. 스프링 캠프 가기 전에 미국 개인 캠프를 원태인 선수가 미국 개인 캠프를 끝내고 일본으로 가기 전에 그 시간에 이제 만나서 뭐 식사를 하는 그런 자리가 좀 있었어요. 그래가지고 뭐 거기 가서 캠프 때 갔던 이제 얘기를 막 해줘, 막 해주는데 한마디로 자기는 골목 대장이었다는 거야. 거기에 있는 그렇지. 메이저 선수가 같이 훈련을 해보니 어마어마하죠. 이게 우리는 많은 분들이 메이저는 운동도 많이 안 하고 그냥 그렇게 한다고만 생각을 했는데 와 그게 아니에요. 엄청 한대 훈련을. 양 자체가 이게 벌써 왜 이렇게 어. 얘네들이 탑 레벨 선수인지를 자기가 진짜 다시 한번 느꼈다고 하면서 그게 굉장히 좀 컸다는 얘기를 하더라고요. 그래서 아마 삼성 팬들도 올해 원태인 선수 좀 많이 기대하셔도 좋을 것 같아요. 또 어린 선수들이 그런 걸 보면 또 성장하는 또 분명 너무 크죠. 계기니까. 너무 크죠. 스테이크 돈가스 파스타님이 이정우 선수 벌렌더는 알던가요? 이정우 선수가 메이저리그 엄청 좋아합니다, 여러분. 웬만한 선수 거의 다 알아요. 예. 그리고 실베스타님 1위 맞죠? 실베스타님 평속 1위가 맞고 그 다음에 그 전성기의 랜디 존슨 만나면 이런 판타지도 사실 그 야구 팬들의 영원한 그런 거잖아요. 점중이님 얘기가 저는 중요할 것 같아요. 이거는 아니언님밖에 말씀하실 수가 없는 게 어떤 거요? 140 후반과 150 초반 타석에 서면 차이가 많이 납니까? 라고 말씀하셨거든요. 구속의 차이는 예를 들어서 오승환 선수 전성기 때 예. 140 후반? 150도 뭐 넘겼긴 했었죠 그때 뭐. 그리고 얘기해도 되겠지만 안지만 이제 보면 네. 150을 넘기는 구속까지는 아니었죠. 그래도 한 중후반 147, 8만 이거든. 걔네들 공이 레다메스 리즈보다 더 빨랐어요. 아 진짜. 소사보다도 더 빠르게 느껴져. 체감하시는 게. 10km 정도 차이 나잖아. 와 이거 진짜 중요하다. 이게 투구 폼의 차이가 분명히 다른 거예요. 체격도 좀 다르고 그런 게 있죠. 근데 제가 상대해본 구속 대비 최고의 구위는 옛날 현대 유니콘스 신철이 철이 형은 변화구도 안 던져. 그냥 직구만 던져. 직구만 던져. 그래도 뭐 진짜 오랜만에 넘버 원이고 넘버 원. 그 다음이 이제 네. 오승환 선수. 그리고 이제 뭐 류현진 이런 선수들은 뭐 완벽하고 모든 게 다 완벽했고. 뭐 제구나 뭐 이런 것도 뭐 워낙 그래서 하니까. 찍히는 구속이 그렇게 중요하지는 않습니다. 사실. 근데 이제 150km가 넘어가는 공들은 국내 선수들이 많이 보지를 못했기 때문에 맞아요. 좀 생소하기 때문에 어려운 그게 있는 거죠. 그래서 이제 오타니 선수 처음 만났을 때 우리나라 선수들이 전혀 공략을 못했던 부분도 전혀 경험해보지 못한 구속과 구종을 던지니까 맞아요. 속수무책으로 당하는 거죠. 뭐 포크볼이 거의 뭐 포크에 오다가 거의 사라진다고 그러더라고요. 140km 뭐 중후반 뭐 이렇게 그러니까. 던지니까 포크볼을.
아 옛날 야구 선수 이름 많이 나오네요. 그리고 스테이크 돈가스 파스타님, 임선동 선수, 김수경 선수, 조라이더 뭐 많이 나오네요. 다. 한때 네. 왕조 네, 시절. 네, 맞아요. 네, 용준이는 제 친구고. 야 이렇게 나고다 TV 나는 고인물이다님이 심수창 선수 직구는 어땠나요? 이런 얘기도 해주시고 또 그러니까 선수로서는 얘기할 그게 없어요. 걔는 그 선수 때 나도 마찬가지지만 선수 때는 얘기할 그게 없어요. 남들 그냥 얘기를 재밌게 해주는 거예요. 본인이 뭐 어쨌다 뭐 어쨌다 이거는 수창이도 그렇고 나도 그렇고 함부로 얘기해서는 안 돼. 이거 뭐다 여러분 그래도 프로 제가 감히 말씀드리지만 프로에 계셨던 분들은 예, 그런 게 또 다릅니다. 우리가 맨날 프로 선수를 흔하게 중계로 보고 기사로 보고 이러니까 너무 가깝게 느낄 뿐이지 이 프로에 입단하신 분들은 아예 레벨이 달라요. 심수창 예. 선수의 직구는 그러니까 심수창은 만약에 수창이가 오늘 선발이다. 그럼 어제 아팠던 애들도 오늘 다 나아. 타율 올린다고. 여기 가만히 있겠습니다. 이 발언에 대해서 여러분 위원님의 개인적인 생각이시라는 점. 네, 진짜로 수창이 뭐 내가 워낙 친하니까 또 수창이가 저기 운영해야 된다 거기 저 채널도 나도 많이 나가. 근데 브런치에서도 너무 두 분이 얘기가 너무 잘 이렇게 티키타카가 되시더라고요. 수창이는 되게 밝고 되게 유쾌하고 되게 밝은 친구고 이걸 만약에 옆에서 들었다면 이제 대받아 치지. 내가 한 개 투수가 만약에 100개였는데 다음 타자가 형이었으면 넘어가서라도 형한테는 아웃카운트를 잡을 수 있다고 그 얘기했겠죠. 서로 또 동기부여가 또 되거든요. 이런 게 말씀하시는 게. 그래서 상염리님이 2,000원 또 후원해주신 감사합니다, 여러분. 이 돈으로는 뭘 할 수 있나요? 2,000원으로 여러분 커피도 마실 수 있습니다, 요즘에. 이건 감사합니다. 보내시고 본인이 쓰신 거야? 그러신 것 같아요. 저도 유튜브 이 도네이션을 그렇게 잘 알진 못하는데 금액 보내시고 그다음에 옆에 채팅까지 쳐주시고. 네. 왕뚜껑 사 먹을 수 있다. 왕뚜껑. 왕뚜껑도 가능합니다, 여러분. 예, 충분히 가능한 금액이고. 예. 저기 뭐야? 그 올해는 우승강님이 이번 대회는 괜찮을까요? 라면서 사실 WBC에 대한 좀 약간의 어떤 기대 전망도 같이 좀 표현해 주셨는데 좀 어떻게 보세요? 아마 뭐 장 기자도 기대는 하지만 사실 걱정이 그렇죠. 더 네, 맞아요. 크죠. 네, 걱정이 네, 더 크죠. 네. 19년도였나요? 17년도였나요? 17년도 전 WBC가? 네, 17년도. 우리 이제 그 고척 참사? 맞아요. 네, 고척 참사. 네, 네. 그때 이제 제가 그 전력 분석 맞아요. 코치를 하고 있을 때였어요. 김시진 위원장님하고. 네. 당연히 도쿄 라운드 진출할 줄 알고 이제 나보고 도쿄를 가서 그렇습니다. 도쿄에서 붙는 팀들과 그렇습니다. 분석을 하고 있어라 했는데 좀 안타깝죠. 도쿄에 있는데 네. 떨어졌어요. KB에 전화가 온 거야. 어떻게 하실래요? 떨어졌는데 아니 야 며칠이나 남았나요? 그래서 내가 이제 물어봤더니만 아직도 한 5일인가 6일이 남아 있어. 어떻게 결제를 다 미리 다 해놓잖아. 비행기도 다 해놓고. 그러니까 뭐 특별한 일 없으시면 그냥 뭐 다 지내다 오셔도 되고 빨리 들어오실 거면 말씀하시라고. 이거 진짜 뒷이야기다. 진짜 너무 비행기는 저기 바꿔줄 수 있으니까 호텔은 이미 결제가 끝나서 어쩔 수 없는데 뭐 이제 같이 갔던 그 투아이 직원하고 어떻게 할래? 너 어떻게 할래? 그랬더니 자기는 솔직히 있고 싶대. 여기. 그렇죠. 그럴 수 있죠. 그럼 너는 일단 네 개인적으로 투아이랑 얘기를 해서 해결을 해라. 그럼 저 위원님 어떻게 하실 건데요? 난 무조건 있지. 그래가지고 나는 그래가지고 둘이서 진짜 뭘 했냐면 그 중국 팀 경기. 어차피 티켓이 있으니까. 그렇죠. 가가지고 그냥 외국 팀 보시고 그렇게 하고 뭐 그렇게 관광 다니고 그러고 돌아왔어요. 여러분 부디 이번에는 그런 약간의 어떤 틈새 꿀이 발생하지 않길 바랍니다. 모든 분들이 가셔서 미국까지 가셔서 그러니까 빡세게 일을 하시고 그렇게 돌아오셔야지. 기자들도 빡세게 모두 다 일하고 미국까지 그렇게 하고 돌아오는 WBC가 되기를 한번 기대해 보겠습니다, 여러분. 저희가 좀 두 번째 주제로 이번에 넘어갈 텐데요, 여러분. 그 두 번째 제목은요, 저희가 이렇게 뽑아봤습니다. 자완 불펜 왕국 기아의 행복한 고민 이렇게 뽑아봤거든요. 와우. 네. 저희가 좀 기사 내용을 추려봤는데 사실 지난해 자완 불펜이 거의 많이 없었어요, 기아가. 그래서 굉장히 고민이 많았던 팀 중에 하나인데 올해는 다릅니다. 자완 불펜을 여러분 여기 사진 보시면 아시겠지만 굉장히 여러 명을 좀 수집을 했고 또 팀에 들어오기도 했고. 지난해엔 이준영, 김정빈 외에 마땅한 투수가 없었던 기아가 올해는 이준영, 김정빈 외에도 김대유, 김기훈, 최지민, 윤영철 등이 합류하면서 자완 카드가 상당히 풍부해졌습니다. 김대유 선수는요, FA 박동원 선수의 이적으로 인해서 보상 선수로 LG 트윈스에서 기아 타이거즈로 이적을 했고요. 김기훈 선수는 지난해 상무 군에서 제대했고 최지민 선수는 비시즌에 질롱코리아까지 다녀오고 윤영철 선수는
우리가 지난번에 얘기한 김서현 선수와 신인왕 경쟁이 굉장히 유력한 대어로 꼽히는 투수 중에 한 명입니다. 뭐 이준현 선수는 뭐 기존에 있던 저희가 여기가 하나 삥이 났네요. 김대유 선수입니다, 여러분. 예. 이준영 선수는 뭐 자완으로 계속 꾸준하게 활약해주는 선수고 이 기아의 예상 투수진이요 저희가 한번 짜봤는데 선발 같은 경우에는 외국인 선수 메디나 선수하고 해가지고 2명 양현종, 이의리, 임기영 선수까지는 조금 우리가 유추할 수 있는 후보군인데 결국 불펜을 어떻게 가동할 것이냐 마무리 정혜영까지 가는 길이 어떻게 될 것이냐 이게 좀 굉장히 초미의 여기가 사실 우리의 모두 관심사인데 기아 불펜 지난해 비교했을 때 좀 어떨 것 같나요? 예. 불펜에 사실 필승조로 이제 뭐 전상현, 장현식 뭐 이런 선수들 그렇죠. 장현식 선수가 네네. 좀 부상 때문에 네네. 5월 복귀가 좀 예상되죠. 좀 늦어지긴 예. 하는데 네. 김대우 선수는 지난 시즌에 검증이 됐고 맞아요. 김대우 네. 선수는 당연히 이제 필승조로 들어갈 것으로 네네. 확실시 되고 네. 나는 개인적으로 김기훈 선수가 굉장히 기대가 돼요. 저도 좀 그래요. 네, 사실은. 예. 김기훈 선수가 네. 기대가 되고 음. 이준영 선수도 좋아요. 음. 괜찮아요. 나쁘지 않아요. 작년에 쏠쏠하게 원포인트로 나올 때도 그렇고 제 역할 해줬거든요. 이준영 선수가 경기도 많이 뛰고. 예. 그래서 저는 이제 윤영철과 최지민 같은 경우에는 선발 경쟁이 음. 더 어울리지 않을까. 윤영철은 선발 유형의 투수죠. 맞아요. 사실 우리가 김종범- 강력한 네. 선수가 아니고 네. 또 경기 운영 능력이나 운영 능력. 그리고 선발로서 굉장히 적합한 그런 선수니까. 김종욱 감독도 실제 캠프에서 지금 뭐 선발 얘기를 많이 하긴 하더라고요. 음. 윤영철 선수에 대해서. 예. 그래서 이제 저는 특히 이제 김기훈 선수가 기대가 많이 된다고 제가 얘기를 했는데 도망가는 피칭만 안 한다면 저는 충분히 성공할 수 있다고 봅니다. 구위가 좀 있는 그래서 수순이니까. 저는 보면 아마 이 얘기가 나중에 어떻게 회자가 될지 야 이거 모르겠지만 쇼츠로 뜬다. 네, 진짜 쇼츠로 뜬다. 예. 제구력이 없어서 볼넷을 남발하고 마운드를 내려가는 투수는 저는 그거는 제구가 없다고 생각하지 않아요. 전 정말 100% 승부를 못할 뿐인 거예요. 승부를. 이 타자와의 대결이 불안하고 뭐 홈런을 맞거나 어떤 그런 안 좋은 그런 결과가 있을까봐 미리 생각을 하는 경우가 대부분이라는 거죠. 프로에 입단해서 던질 정도인데 제구가 없다는 건 저는 말이 안 된다고 그렇죠. 봅니다. 이게 문제입니다. 멘탈. 이게 약하기 때문에 못 던지는 거죠. 세영님 새 가슴이죠. 정확한 저는 표현이시죠. 진짜로 예. 100%입니다. 이거는. 그래서 만약에 내가 나중에 어떠한 뭐 감독이 된다든지 선수를 지도하는 입장이 된다면 투스파트한테는 그 얘기를 할 것 같아요. 오늘 볼넷을 만약에 팀 볼넷이 2개 이하면 내가 뭐든지 선수들의 요구 조건을 다 들어줄 것이다. 당근을 미리 볼게. 점수를 주는 거는 아무 상관이 없어요. 점수를. 근데 우리가 보면은 장 기자도 뭐 1년 내내 야구를 보지만 뭐 5연타, 안타, 2루타, 홈런 이런 거는 거의 없어. 맞아요, 진짜. 꼭 보면은 볼넷과 실책이 있기 그렇죠. 때문에 대량 실점이에요. 타자들은 절대 연타를 많이 때려내기가 그게 쉽지가 않습니다. 그것도 계산을 하면 역시나 이 볼넷 이게 진짜 제일 큰 무덤이거든요. 그죠. 투수들은. 네. 원래는 제일 안 주는 게 사실 최고의 사실 팀 감독도 그렇고 편하게 경기해 볼 수 있는 팬들도 그렇고 제일 그게 중요하죠 지금. 남태현님이 5선발 경쟁은 누가 하게 될까요? 김기훈, 임기영, 윤영철 기자님과 안희연님의 생각은 어떠신가요? 다 먹었다님이 또 저희 오늘 왜 이러시지 여러분? 다 먹었다님이 저희 기자님과 위원님 커피 한 잔씩 하세요 해가지고 10,000원 또 후원을 감사합니다. 도상현이 있을 때는 10원도 없었는데 그러니까 은사이 네가 나와야 되는 게 이게 교체가 창규야 좀 검토 좀 해라 좀 여러분 봐봐라 지금 지금 막 팔팔 끓는다 여기 지금 여러분 제 지인분들은 아닙니다. 여러분 여기 브런치를 사랑해 주시는 구독자 팬분들이세요. 여러분 해가지고 저기 뭐야 얘기도 하나 돌아가시면 5선발 조금 요즘에 아까 말씀하신 거 윤영철 선수가 또 선발 후보군에 있다고 좀 말씀하셨는데 좀 어떻게 보시는지. 5선발이 이제 뭐 가장 고민이라고 해야 될까? 그럼요. 근데 저는 뭐 양현종, 이리 선수까지는 고정이고, 그죠. 거기까지는 뭐. 임기영 선수도 선발로서는 너무 좋아요. 맞아요. 너무 좋은데 어떻게 이제 운영을 할 것이냐 이게 이제 관건이. 이건 어떻게 보면 좀 행복한 고민인 것 같아요. 윤영철이라는 진짜 좋은 재료가 있는데 이 재료를 써야 되죠. 그죠. 어떻게 해서든 써야 되는데 지금 이게 자리가 좀
이건 이제 진짜 말 그대로 경쟁해야죠. 맞아. 근데 윤영철 선수가 또 아무래도 일단 신인이니까 이닝을 그렇게 뭐 꾸준하게 많이 돌 것 같지는 않잖아요. 그러니까 아무래도 뭐 선발을 경험을 좀 한다 하더라도 임기영 선수가 좀 어쨌든 좀 중심을 좀 잡으면서 다른 선발 후보군이 좀 들어오면 기아가 조금 더 선발 로테이션 돌리기가 수월하지 않을까 싶긴 하거든요. 이렇게 네. 5명 선발 로테이션 정해서 이렇게 운영을 하다가 만약 윤영철도 1군에 이제 등록이 된 상태라면은 이제 뭐 롱릴리프 그렇죠. 같은 경우 네, 이제 네. 선발이 갑자기 뭐 문제가 생긴다든지 했을 때 길게 던져줄 수 있는 맞아요. 선수니까 네. 그렇게 네. 좀 활용을 하면서 네. 이 선수가 조금씩 이제 1군에 적응할 수 있게끔 맞아요. 그렇게 네. 되는 방법도 있으니까 기아도 작년에도 시즌 초에도 윤중현이나 뭐 이런 선수들이 또 2이닝 플러스 이렇게 던질 수 있는 선수가 있으면 팀에 확실히 윤활유 역할을 해주니까. 이제 기아는 네. 어떻게 보면 마운드 쪽이나 타선 쪽은 큰 걱정은 없죠. 그렇죠. 뭐 김도영 선수도 올해 더 기대가 되는 맞아요. 게 네. 맞는 얘기고 네, 네. 이제 역시나 이제 포수 쪽이 그쵸. 포수 쪽이 이제 네. 주전 포수가 이제 빠져버리면서 이게 투수 중에서 호흡이 잘 맞는 포수가 있는 게 중요하니까. 그렇죠. 근데 네. 한승택이라는 좋은 포수가 있기는 하지만 뭔가 우리가 모든 야구 팬들이나 관계자가 봤을 때 뭔가 좀 아쉽잖아요. 부족하고 그거를 좀 채워줘야 솔직히. 되는 네, 게 네. 있어야 되는데 아마 올해는 한승택으로 이제 가다가 역시나 이 포수의 중요성을 다시 한번 확인이 된다면 그렇게 되면은 올 겨울에는 뭐 트레이드가 됐던 뭐 FA가 됐던 뭐 어떤 그 재투자가 또 이루어지지 않겠습니까? 지난해에는 사실 그 JJJ 트리오라 그래가지고 장현식, 전상현, 정혜영. 정혜영 이렇게 갔었는데 좀 올해는 장현식 선수가 일단은 5월 복귀가 유력한 상황이고 전상현 선수도 여러분 팔꿈치 이슈는 조금은 있는 선수거든요. 나는 네. 이제 전상현 선수 던지는 거 보면 시원시원하고 너무 좋아. 너무 구위가 정말 좋죠. 좋아. 안 피하고 던지는 거 보면 네. 좀 요 선수들이 만약에 불펜에 새로 합류한다면 후보군들이 지난해와 비교해서는 좀 어떨 것 같으세요? 이거는 이제 어쨌든 자완이 들어가는 거니까 일단 필수. 운영하기가 되게 좋을 것 같아. 나는 아직도 좌우놀이를 하나요? 대한민국? 많이 하죠, 솔직히. 네, 많이 하죠. 나는 또 제가 또 얘기했지만 이 얘기가 또 회자가 될지 모르지만 저는 좌우놀이 정말 경기 시간에 방해만 되고 맞아요. 저도 그렇고 현장에 있는 선수들한테 물어보시는 게 더 정확할 거예요. 왜냐 우타자가 있을 때 좌투수 올라오잖아요. 네네. 우타자 중에 좌투수 꺼려하는 선수들이 엄청 많아. 나도 그랬어. 난 우투수가 더 편해. 오히려 우투수가 훨씬 좋아. 차라리 사이드암도 더 편해. 좌투수는 나는 어려운데 주구장창 그냥 올리는 거야. 그게 있거든요, 진짜로. 그러니까 이게 좌우놀이가 무조건 맞지는 않습니다, 진짜로. 상리님이 기아는 선발도 자원이 많은데 불펜까지 오히려 우한 불펜이 필요한 건 아닌가요? 라고 하셨는데 말씀 맞죠. 상님 왜냐하면 이게 장현식, 전상현 선수는 어쨌든 다 올 선수들이고 또 던질 선수들이가 또 검증된 우한이 또 있으니까 근데 여기 자원들은 아직까지는 기아에서 어떤 특출나게 뭘 보여줬다라는 선수들은 아직 아니니까 그게 우리가 궁금해서 또 하는 거잖아요. 그러니까 그리고 결국에는 이 중에서 그렇다면 위원님이 보시기에는 누가 제일 좀 유력하게 필승조에 좀 들어갈 것 같으세요? 저는 이제 김대유. 역시 김대유 선수가 일단 확실히 들어갈 것 같고 김기훈 선수도 충분히 들어갈 수 충분히. 있다고 봅니다. 진짜 근데 김기훈 선수는 쓰임새가 많을 것 같아요. 만약 불펜으로 간다면 진짜. 그러니까 김대유는 딱 원 포인트 아니면은 한 필승조 이닝 역할. 책임을 져주는 딱 역할인 거고, 음. 김기훈 선수는 사실은 좀 더 길게 가져갈 맞아요. 수도 있고, 네. 말 그대로 지금 진짜 김기훈 선수의 쓰임새는 좀 더 많아 보입니다. 그리고 최지민, 윤영철 선수는 선발로서 지금 이제 준비를 하는 게 나는 더 적합하다고 생각하고, 이준영 선수도 물론 지금 이렇게 된 필승조가 너무 많은데 이준영 선수의 활용 가치도 굉장히 높아요. 맞아요. 그럼요. 근데 이게 자꾸 왼손에 많이 몰려 있어서 그런 거지. 대부분 한 13명, 13명 정도 되나요? 투수 엔트리가? 보통 그 정도에서 13명이라 플러스 마이너스로 가죠. 13명이라고 하면은 선발 5명에 지금 불펜 하면은 뭐 전상현, 장현식 언제 들어올지 모르니까 정혜영 하면 한 7자리 정도, 한 5자리 정도 남는 건데 이렇게 하면 여기 다 들어가도 되겠네. 거기다 김정빈 선수도 있어요. 맞아요. SK에서 이적해요. 맞아요. 여기 안 그래도 저기 서영님이 김정빈 선수 패전 쪽인가요? 좀 20년 암흑기 SK의 유일한 빛이었는데 정빈 선수. 김정빈 선수도 참 이 구위가 상당히 좋은 선수인데 김정빈 선수도 일본에서 꽤 던졌는데 그래도. 그럼요. 예. 또 캠프에서 이번에 또 도는 걸 봐야 돼요. 서영님 지금 가서는. 예. 자원이 많이 들어왔다 해도 결국에 경쟁은 동일선상에서 하는 거니까. 예. 서영님
SK 팬이셨나? 그러신 그쵸? 그러니까 그러신 잘 아마 거. 더 잘 아실 거예요. 진짜 기아가 셋업맨 경쟁이 활발해지면 더 좋아질 것 같아. 마운드가 지금, 더. 예, 정혜영 앞에 누구 설지는 아직 그렇게 확실하진 않으니까. 자, 여러분 저희가 오늘 좀 기아가 얘기까지 한번 해봤는데요. 제가 끝났습니다 이제. 또 나와야지. 저의 여러분 저와의 만남은 오늘까지가 그리고 도상현 기자가 목요일부터 깔끔하게 돌아온다는 점. 여러분 저의 그 진행 좀 어땠는지 좀 하면 저와 이제 2번 하셨잖아요 위원님. 네. 조금 어떠셨나요 2번 하면서? 아유 더 나와야 돼. 더 나와야 돼. 여러분 제가 더 반대로 나올 이제, 수 있게. 도상현 자리에 나올 때도 있겠지만 아유, 제 공백을 아닙니다. 또 메워주기 위해서 또 한 번씩 나와주시고 보세요 지금 기자님 오늘 후원 많이 나와요. 이야 도망가시면 안 돼요. 여러분 네, 제가 어딜 괜히. 도망갑니까? 네. 예. 결국 이제 브런치 이제 맛을 장 기자도 이제 봤기 때문에 우리 이제 또 이게 필요하면 이제 또 써 먹어야 됩니다. 우리는 쓰임새가 있어요. 그럼요. 그럼요. 우리 아까 처음에도 출발할 때 말했잖아요, 그러니까 위원님. 이창규가 불러줄 때 좋은 이창규가 거죠. 불러. 네. 부를 수밖에 없어. 제가 또 2주간 여러분 공백이 굉장히 도상현 기자 공백이 굉장히 컸는데 나름 또 모르겠습니다. 매웠다면 매운 거고 못 매웠다면 못 매운 건데 돈가스 파스타님 같은 90kg대여서 동질감 있고 좋았습니다. 여러분 우리 90kg가 한번 모이자 돈가스 파스타님 진짜 해가지고 회식 한번 해요 뭐 해가지고 얼마든지 진짜 얼마든지 해가지고 고생 많으셨습니다. 네 감사합니다 도상현이 여러분. 연락 왔어 나한테. 미친 새끼 이렇게 해가지고. 상님 두 분 잘 들었습니다. 장 기자님도 고생하셨어요. 감사합니다 여러분. 저는 또 언제가 될지 모르겠네요. 한번 또 찾아오고요. 위원님은 또 목요일날 도상현 기자와 그때 가실 수 있으면 또 같이 또 좋은 분 보여주고 저희가 오늘 또 알차게 또 내용 보내드렸는데 또 인사드려야죠. 네, 그래가지고. 마무리 좀 부탁드립니다. 알겠습니다. 여러분 저희 오늘 방송 봐주셔서 감사하고요. 목요일날도 또 부탁드리겠습니다. 오늘 많은 후원해주셔서 감사합니다. 고맙습니다. 감사합니다.